హాయ్ హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు సండే కదండి, మా ఇంట్లో స్పెషల్ వచ్చేసి చికెన్ కర్రీ అనమాట. ఇంకా అది చికెన్ కర్రీ నా స్టైల్లో ఎలా చేస్తాను, ఇంకా బగారా రైస్ కూడా చేయాలనుకున్నాను, అది మీతో షేర్ చేయాలనుకున్నాను అనమాట. ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఒకవేళ నా వీడియోస్ యూస్ఫుల్ అనిపిస్తే మాత్రం లైక్ చేయడం మాత్రం మర్చిపోకండి. ఇంకా వీడియో మొత్తం స్కిప్ చేయకుండా చూసేయండి. ఇంకా వ్లాగ్ అయితే కంటిన్యూ అవుతుంది. ఫస్ట్ అయితే చికెన్ కర్రీ ఎలా చేస్తానో మీకు చూపిస్తాను అన్నమాట. వీడియో అయితే చూసేయండి. ఫస్ట్ టైం వాయిస్ ఓవర్ కాకుండా డైరెక్ట్గా మాట్లాడానండి. ఎలా ఉందో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. బ్యాక్గ్రౌండ్లో అయితే కొంచెం డిస్టర్బెన్స్ వచ్చింది. నెక్స్ట్ టైం అలా లేకుండా చూసుకుంటాను. ఇంకా ఏమైనా ఇంప్రూవ్ చేసుకోవాలనుకుంటే మాత్రం చెప్పండి, తప్పకుండా మార్చుకుంటాను. ఇంకా ఇక్కడైతే వంట స్టార్ట్ చేసాను అనమాట. చికెన్ అయితే మార్నింగే మ్యారినేషన్ చేసుకున్నాను. నార్మల్గా అన్నీ కలిపి మ్యారినేషన్ చేసుకుంటాం కదా, అలానే ఉప్పు, కారం, పసుపు, మసాలా, ఆయిల్, కొంచెం నిమ్మరసము, కొత్తిమీర, పుదీనా అన్నీ కలిపేసి ఫ్రిడ్జ్లో పెట్టేశాను అనమాట. కాకపోతే నార్మల్గా నేను కర్రీ చేసేటప్పుడు పెరుగు వేయనండి మ్యారినేషన్ చేసుకునేటప్పుడు. కాకపోతే ఈరోజు బిర్యానీ చేయాలా కర్రీ చేయాలా అనే కన్ఫ్యూజన్లో ఉండే అనమాట. అందుకని కొంచెం పెరుగు వేసాను. బిర్యానీ చేసుకుంటే పెరుగు వేసాం, కానీ కర్రీ కోసం అయితే పెరుగు వేయమన్నమాట. ఇంకా ఇక్కడ ఆనియన్స్ అయితే కట్ చేస్తున్నాను. నేను ప్రీవియస్ వీడియోలో ఒక వీడియో చేశాను కదండి వెజిటేబుల్ కట్టర్ గురించి, అదైతే నాకు బాగా యూజ్ అవుతుంది. ఇప్పుడు ఆనియన్స్ కూడా దాంతోటే కట్ చేస్తున్నాను అనమాట. ఇప్పుడైతే నేను ఒక 1 kg చికెన్కి కర్రీ చేస్తున్నానండి. దానికోసం వచ్చేసి ఒక 6 ఆనియన్స్ అలా తీసుకున్నాను. మాకు ఇంట్లో గ్రేవీ ఎక్కువగానే తింటాం అనమాట. గ్రేవీ ఎక్కువనే అవసరం ఉంటుంది. అందుకోసమని ఆనియన్స్ ఎక్కువనే కట్ చేశాను. ఒక 6 ఆనియన్స్ తీసేసుకొని దానికి పొట్టు అంతా తీసేసి వాష్ చేసి 2 పీసెస్ లాగా కట్ చేసుకొని ఇంక ఇలా కట్టర్లో పెట్టి ప్రెస్ చేయడమే అనమాట. అదంతా చేసి పెట్టుకున్న తర్వాత కట్ చేసుకోవడానికి అయితే నాకు 2 minutes కూడా పట్టలేదు. అంత ఈజీగా అయ్యిందనమాట. చాలా యూజ్ అవుతుందండి. వేరే వెజిటేబుల్స్ కట్ చేసుకోవడానికి కూడా యూజ్ అవుతుంది. దొండకాయ కానీ క్యాబేజీ కానీ ఏమైనా కట్ చేసుకోవచ్చు. చాలా త్వరగా అయిపోతుంది. ఇక్కడ ఆనియన్స్ అయితే కట్ చేస్తున్నాను. ఫస్ట్ అయితే కర్రీ వేస్తానండి. కర్రీ అంటే అన్నీ వేసే ప్రాసెస్ అయిపోయిన తర్వాత ఇంకా మా పాపకి ఈరోజు దాల్ కిచిడి చేద్దాం అనుకుంటున్నాను అనమాట. తనకు వచ్చేసి 2 years అలా ఉన్నాయి. మీకు కూడా యూజ్ అవుతుంది అన్నట్టుగా షూట్ చేశాను. ఒకసారి అది కూడా చూడండి. పిల్లలకి ఎప్పుడన్నా డిఫరెంట్గా చేయాలనుకుంటే చేయొచ్చు. టేస్ట్ కూడా బాగుంటుంది. ఇంకా పప్పులు ఉంటాయి, వెజిటేబుల్స్ ఉంటాయి. వాళ్ళకి అన్ని విధాలుగా హెల్త్ పరంగా హెల్ప్ అవుతుందన్నమాట. ఎప్పుడు కర్రీ, చారు అలా కాకుండా అప్పుడప్పుడు ఇలా కిచిడి చేస్తే వాళ్ళకు కూడా కొంచెం డిఫరెంట్గా ఉంటుంది కదా, టేస్ట్ తినడానికి ఇష్టపడతారు. ఇక్కడ కర్రీ అయితే స్టార్ట్ చేసేసాను. ఇంకా స్టవ్ మీద గిన్నె పెట్టేసుకొని ఒక 3 to 4 tablespoon వరకు ఆయిల్ వేసుకోండి. నాన్ వెజ్కి ఎప్పుడైనా పల్లి ఆయిల్ యూస్ చేస్తే చాలా టేస్టీగా ఉంటుందండి. కాకపోతే ఇప్పుడు నా దగ్గర అవైలబుల్గా లేదు, నార్మల్ ఆయిలే వేసాను. పల్లి ఆయిల్ ఓన్లీ నాన్ వెజ్కే యూజ్ చేస్తాము. ఇంకా పచ్చళ్ళకి, కర్రీస్లో కూడా వాడుకోవచ్చు. ఇంక ఇక్కడైతే ఆయిల్ వేసిన తర్వాత ఆయిల్ హీట్ అయిన తర్వాత 2 లవంగాలు, ఒక చిన్న దాల్చిన చెక్క ముక్క వేసాను అనమాట. ఇంకా 4 పచ్చిమిర్చీలను వేసుకున్నాను. కరివేపాకు వేసుకొని అవి ఫ్రై అయిన తర్వాత ఇంకా కట్ చేసుకున్న ఆనియన్స్ కూడా వేసుకోండి. ఈ కట్టర్ వల్ల బెనిఫిట్ ఏంటంటే మీకు ముక్కలు అన్నీ ఒకటే షేప్లో ఉంటాయి అనమాట. నార్మల్గా మనం చేతితో కట్ చేసింది అన్నీ ఈవెన్గా రావు కదా, ఈ కట్టర్లో చేస్తే మాత్రం పీసెస్ అన్నీ ఒకటే షేప్లో ఉంటున్నాయి. ఇంకా ఆనియన్స్ కూడా వేసుకొని ఒక 1 tablespoon వరకు అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. నార్మల్గా చికెన్ కలుపుకునేటప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటాం కదా, దీంట్లోకి కొంచెం అందులో ఒక 1 tablespoon, ఇక్కడ 1 tablespoon వేసి సరిపోతుంది. నేనైతే మసాలా ఐటమ్స్ ఇలా స్టోర్ చేసుకుంటానండి, అన్నీ ఒక దగ్గర. వేరే వేరే బాక్సెస్ కాకుండా ఇలా అన్నీ ఒక దగ్గర స్టోర్ చేసుకోవడం వల్ల మనకి ఈజీగా ఉంటుంది. ఎప్పుడన్నా కర్రీస్ అలా చేసుకున్నప్పుడు ఈజీగా తీసేసుకోవచ్చు అనమాట. స్పేస్ కూడా తక్కువ తీసుకుంటుంది. అలాంటి బాక్స్ ఏమైనా ఉంటే అలా ట్రై చేసి చూడండి. ఇంకా ఇది కూడా మీకు వీడియోలో పెట్టాను, నేను ప్రీవియస్ వీడియోలో మీషోలో తీసుకున్నాను అనమాట. ఇంకా అందులో స్పైసెస్ అన్నీ స్టోర్ చేసుకోవచ్చు ఒకటే దగ్గర. అంటే వంటకు సంబంధించినవి అన్నీ అందులోనే పెట్టేసుకోవచ్చు. ఉప్పు, కారం, పసుపు, మసాలా, పోపు గింజలు అన్నీ 7 boxes వస్తాయండి మొత్తము. ఇంక ఇక్కడైతే ఉప్పు, పసుపు వేసేసి ఒకసారి కలిపేసి ఇంకా మూత పెట్టేస్తున్నాను. ఎప్పుడైనా చికెన్ కర్రీకి ఆనియన్స్ అనేది గోల్డెన్ బ్రౌన్లో అంతవరకు ఫ్రై అవ్వాలండి. అప్పుడే టేస్ట్ బాగుంటుంది. ఇక్కడైతే దాల్ కిచిడి అని చెప్పాను కదా పాప కోసము, అది చేస్తున్నాను.
ఇంకా కుక్కర్ పెట్టేసుకొని 1 టేబుల్ స్పూన్ వరకు నెయ్యి వేసుకొని 1/2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోండి. నెయ్యి పిల్లలకు మంచిది కదా. కొంతమంది పిల్లలు ఏంటంటే డైరెక్ట్గా తినరనమాట. ఇంకా మా పాప కూడా అంతే, డైరెక్ట్గా తినడం తనకి ఇష్టం ఉండదు. అందుకోసమని నేను ఇలా ఉప్మాలో అలా వేస్తుంటాను. ఇంకా ఆయిల్ అనేది హీట్ అయిన తర్వాత 1 టేబుల్ స్పూన్ వరకు జీలకర్ర వేసుకోండి. జీలకర్ర అయితే నేను కంపల్సరీ వాడతాను, ఎందుకంటే జీరా డైజెషన్కి మంచిది కదండి. పిల్లలకు కూడా బాగా హెల్ప్ అవుతుంది డైజెషన్ కోసము. తర్వాత ఉల్లిపాయలు, ఇక్కడైతే క్యారెట్ వేస్తున్నాను. ఉల్లిపాయలు, క్యారెట్, ఇంకా కొత్తిమీర వేసుకొని ఒకసారి అంతా కలిపేసుకోండి. ఇక్కడ ఉల్లిపాయలు వేగిన తర్వాత అంటే కొంచెం 1/2 టేబుల్ స్పూన్ అంతా అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. ఎక్కువ వేస్తే దాని ఫ్లేవర్ తెలిసిపోతుంది అనమాట. అందుకని కొంచెం వేసేసుకోండి. ఇంకా ఇక్కడ క్యారెట్, ఉల్లిపాయలు కూడా ఫ్రై అయిన తర్వాత టమాటాలు వేసుకోండి. టమాటాలు కొంచెం మెత్తగా అయిన తర్వాత 1/2 టేబుల్ స్పూన్ కారం ఎక్కువగా తినరు కదా పిల్లలు, అంటే కొంచెం ఏదో వేయనట్టుగా వేసుకోండి. కొంచెం ధనియాల పొడి, ధనియాలు కూడా మంచిది డైజెషన్ కోసము, ఏదో వేయనట్టుగా వేసుకోండి అంతే. ఉప్పు అంటే పిల్లలకు కొంచెం తక్కువనే వేసుకుంటాం కదా, మనకి చేసినట్టు కాకుండా కొంచెం ఉప్పు వేసేసి ఒకసారి అంతా కలిపేసుకోండి. ఇంకో సైడ్ చికెన్ కర్రీ పెట్టాను కదా, ఇంకా అది కూడా ఒకసారి మూత తీసేసి కలిపేసుకున్నాను. చికెన్ కర్రీ పొయ్యి మీద వేసుకొని కిచిడికి కావాల్సిన వెజిటేబుల్స్ అన్నీ కట్ చేసుకున్నానండి. ఇలా చేసుకుంటే పని త్వరగా అయిపోతుంది. ఇంకా ఇక్కడైతే క్యారెట్, ఆనియన్స్ ఇవన్నీ ఫ్రై అయిపోయినాయి. ఇప్పుడు ముందుగానే కొంచెం రైస్, అంటే ఇప్పుడు మీరు 1 గ్లాస్ అంత రైస్ తీసుకున్నారనుకోండి, చిన్న టీ గ్లాస్ అంత రైస్ తీసుకుంటే 1 టేబుల్ స్పూన్ వరకు కందిపప్పు, 1 టేబుల్ స్పూన్ పెసరపప్పు వేసేసుకోండి. వాష్ చేసేసి కొంచెంసేపు అట్లా 1 అవర్ అట్లా నానబెట్టేసుకొని, ఇంక ఇవి ఫ్రై అయిన తర్వాత నానబెట్టుకున్న రైస్ పప్పులను కూడా వేసేసి ఒకసారి అంతా కలుపుకుంటే రైస్ కూడా ఉప్పు కారం అంతా పడుతుందన్నమాట. ఒక 1 మినిట్ పాటు సిమ్లో పెట్టి ఉంచేసి, ఇంకా వాటర్ అయితే ముందే హీట్ చేసి పెట్టేసుకున్నాను నేను కెటిల్లో. వాటర్ ఎక్కువగానే వేసుకోండి, అంటే ఇప్పుడు 1 గ్లాస్కి 2 గ్లాసెస్ వేసుకుంటాం కదా, ఇక్కడైతే నేను ఆల్మోస్ట్ ఒక 3 to 4 గ్లాసెస్ వేసేసాను, ఎందుకంటే కొంచెం మెత్తగా వస్తేనే బాగుంటుంది. ఒక్కసారి టేస్ట్ చూసి ఇంకా ఉప్పు సరిపోయిందో లేదో చూసుకొని కావాల్సినంత వేసుకోండి. కొంచెం కొత్తిమీర వేసేసి ఈ వాటర్ అనేది మసులుతున్నప్పుడు, ఆల్రెడీ వేడి వాటర్ వేసాను కాబట్టి వెంటనే మసిలినాయి అనమాట. ఇంకా ఇప్పుడు మూత పెట్టేసేయండి, కుక్కర్ మూత పెట్టేసి ఒక 5 విజిల్స్ వచ్చే వరకు వెయిట్ చేయండి, 5 to 6 విజిల్స్. ఇంక ఇక్కడ చికెన్ కర్రీ కోసం అయితే ఆనియన్స్ ఆల్మోస్ట్ ఫ్రై అయిపోయినాయి అనమాట. ఇంక ఈ టైంలో 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ ధనియాల పొడి వేసుకోండి. వేసుకొని అంతా కలుపుకొని ఆయిల్ పైకి వచ్చే వరకు వెయిట్ చేయండి. ఇక్కడైతే ఇవి ఫ్రై అయ్యే లోపల మిక్సీ పట్టుకుందాము గ్రేవీ కోసం అనమాట. ఇది వేయడం వల్ల టేస్ట్ బాగా వస్తుంది చికెన్ కర్రీకి. నేను ఏమేమి వేసానంటే 2 టేబుల్ స్పూన్ వరకు గసగసాలు, 2 టేబుల్ స్పూన్ జీడిపప్పు, 1 టేబుల్ స్పూన్ వరకు కొబ్బరి పౌడర్ వేసుకొని, అంటే తురిమిన కొబ్బరి కానీ పౌడర్ కానీ ముక్కలు కానీ వేసుకొని మెత్తగా గ్రైండ్ చేసేసుకోండి. ఇక్కడ ఆయిల్ పైకి వచ్చిన తర్వాత ఇంక ఈ టైంలో మ్యారినేషన్ చేసి పెట్టుకున్నాను కదా చికెన్, అది కూడా వేసేసుకున్నాను అనమాట. చెప్పాను కదా పెరుగు వేసానని, బిర్యానీ చేయాలనుకుని పెరుగుతో మ్యారినేషన్ చేశానని, అందుకోసమని అది కలర్ అలా ఉంది అనమాట. ఇంక ఇక్కడ గ్రైండ్ చేసి పెట్టుకున్నాం కదా, ఈ చికెన్ ముక్కలు వేసిన తర్వాత ఒక 5 మినిట్స్ పాటు మీడియంలో పెట్టి వదిలేసి దాంట్లో ఉన్న వాటర్ అంతా దగ్గరికి అయిపోతుంది అనమాట. ఇంకా అప్పుడు మీరు గ్రైండ్ చేసి పెట్టుకున్న పేస్ట్ అంతా వేసేసి కలిపేసుకోండి. ఈ పేస్ట్ వేయడం వల్ల గ్రేవీ టేస్టే చేంజ్ అవుతుంది. ఒకసారి అయితే తప్పకుండా ట్రై చేయండి. బిర్యానీలోకైనా బాగుంటుంది, సైడ్ లాగా, అంటే సైడ్ డిష్ లాగా, చపాతీలోకైనా పూరీలోకైనా దేంట్లోకైనా చాలా బాగుంటుంది. బగారా రైస్లోకైనా, వైట్ రైస్లో కూడా బాగుంటుంది. ఎప్పుడు ఒకలా కాకుండా డిఫరెంట్గా ఇలా ఒకసారి ట్రై చేసి చూడండి. టేస్ట్ చేసిన తర్వాత మీరే చెప్తారు బాగుంది అని. ఇంకా కొద్దిగా వాటర్ వేసేసుకొని, అంటే ముక్క ఉడికేంత వరకు 1 గ్లాస్ వరకు వాటర్ వేసేసుకోండి. ఇంకా ఇక్కడ కారం ఉప్పు టేస్ట్ చూసేసి సరిపోలేదనుకుంటే ఈ టైంలో వేసుకొని ఇంకా అడ్జస్ట్ చేసేసి మూత పెట్టేసేయండి.
మీడియంలో పెట్టి వదిలేసి ఒక 20 మినిట్స్కి అలా మీకు కర్రీ కూడా అయిపోతుంది. ఇక్కడ కిచిడి అయితే అయిపోయింది. ఇది చేసుకునే లోపల కిచిడి అయిపోయింది. అంటే ఒక 5 విజిల్స్ వచ్చేసిన తర్వాత ఇంకా స్టవ్ ఆఫ్ చేసేసాను. ఇక్కడైతే బగారా రైస్ కోసం పెట్టానండి. నార్మల్గా నేను ఎలక్ట్రిక్ కుక్కర్లోనే చేస్తాను. ఫస్ట్ స్టవ్ మీద అన్నీ వేసేసి రైస్ కూడా వేసేసిన తర్వాత అప్పుడు కుక్కర్లో పెట్టేస్తాను అనమాట. స్టవ్ మీద అయితే ఫాస్ట్గా అవుతుంది కదా, దాంట్లో కొంచెం టైం పడుతుంది. ఇక్కడైతే ఒక టేబుల్ స్పూన్ వరకు నెయ్యి వేసుకున్నాను. 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోండి. 2 గ్లాసెస్ బాస్మతి రైస్కి చేస్తున్నానండి ఇది, అంటే 1/2 kg. ముందుగానే వాష్ చేసి ఒక 15 to 20 మినిట్స్ పాటు నానబెట్టేసుకోండి. ఇక్కడ ఆయిల్ అనేది హీట్ అయిన తర్వాత మసాలా ఐటమ్స్ వేసుకోండి. అంటే దాల్చిన చెక్క, లవంగము, బిర్యానీ ఆకు, సాజీరా, ఇంకా అవి వేసుకున్న తర్వాత ఒక 3 పచ్చిమిర్చిలు వేసుకోండి. కరివేపాకు, పుదీనా వేసుకోండి. పుదీనా మీ ఇష్టం ఉన్నంత, నచ్చిన వాళ్ళైతే కొంచెం ఎక్కువ వేసుకోవచ్చు. ఆ ఫ్లేవర్ నచ్చకపోతే స్కిప్ చేసేసేయండి. తర్వాత ఒక 2 ఆనియన్స్ని పొడుగ్గా కట్ చేసి వేసేసుకోండి. ఇంకా ఒకసారి కలుపుకున్న తర్వాత ఒక టేబుల్ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని స్మెల్ పోయే వరకు కలుపుకోండి, పచ్చివాసన పోయే వరకు. తర్వాత కొంచెం ఉప్పు, మసాలా వేసుకోండి, అంటే ధనియాల పొడి వేసేసుకొని కొత్తిమీర కూడా వేసుకొని ఆనియన్స్ ఫ్రై అయ్యే వరకు మూత పెట్టేసేయండి. ఇక్కడ ఆనియన్స్ కూడా ఫ్రై అయిపోయినాయి. మసాలా ఎక్కువగా అయితే ఏం వేయలేదు, ఎందుకంటే ఆల్రెడీ చికెన్లో కూడా ఉంటుంది కదా, అందుకోసమని కొంచెం తక్కువ మసాలానే వేసాను. ఇంకా దీనికోసం కూడా నేను ముందే వాటర్ హీట్ చేసి పెట్టుకున్నాను అనమాట. ఇప్పుడు 2 గ్లాసెస్ బాస్మతి రైస్కి వచ్చేసి ఇక్కడ నేను 3.5 గ్లాస్ వాటర్ వేసుకున్నాను. కరెక్ట్గా సరిపోతుంది. బాస్మతి రైస్కి ఎక్కువ వాటర్ పట్టవు కదండి, 1కి 1.5 లెక్కనే వేసుకోవాలి. ఇక్కడ వాటర్ మసిలిన తర్వాతని ఒక్కసారి సాల్ట్ చెక్ చేసేసుకొని ఇంకా సరిపోయేంత సాల్ట్ వేసేసుకొని ఇంకా నానబెట్టేసుకున్నాం కదా బాస్మతి రైస్ వేసేసుకోండి. ఇంకా నేనైతే కుక్కర్లోకి షిఫ్ట్ చేసేసాను. ఇంక ఇప్పుడు చికెన్ కర్రీ ఒక్కటి స్టవ్ మీద ఉందన్నమాట. కిచిడి అయిపోయింది. ఇక్కడ ప్రెషర్ అంతా పోయిన తర్వాత ఒకసారి ఇలా పప్పు గుత్తితో మెత్తగా చేసుకోండి. పిల్లలకి మెత్తగానే ఉంటే బాగా తింటారు కదా, వాళ్ళకి గట్టిగా ఉంటే మింగలేరు అనమాట. ఇక్కడైతే నేను రైతా కోసం చేస్తున్నాను అనమాట. చాపర్లో ఉల్లిపాయలు, ఇంకా కీర, పచ్చిమిర్చి వేసేసి ఇలా చాప్ చేసుకోండి. కావాలంటే కొత్తిమీర కూడా వేసుకోవచ్చు. కీర వేయడం వల్ల హీట్ అవ్వకుండా ఉంటుంది, చలువ కదండి కీర. ఇంక ఇలా రైతాలో వేయడం వల్ల ఇంకా బిర్యానీ అలా తిన్న తర్వాత హీట్ అవ్వకుండా ఉంటుందన్నమాట, కొంచెం రైతా వేసుకొని తినడం వల్ల. ఇంకా చాప్ చేసుకున్న అన్నిటినీ పెరుగులో వేసేసుకొని కొంచెం సాల్ట్ వేసేయండి. నేను ఇక్కడ జీరా పౌడర్ కూడా వేసాను అనమాట, 1 టేబుల్ స్పూన్ వరకు వేసుకొని కొద్దిగా గట్టిగా అనిపించింది, అందుకని కొన్ని వాటర్ వేసేసి కలిపేసి ఇంకా పక్కకు పెట్టేసాను. రైతా కూడా రెడీ అయిపోయింది. ఒక పక్క రైస్ అవుతుంది. ఇంక ఇక్కడ చికెన్ కూడా గ్రేవీ దగ్గరికి అయితే సరిపోతుంది, ముక్క కూడా ఉడికిపోయింది అనమాట. అందుకని మూత తీసి పెట్టేశాను, కొంచెం గ్రేవీ తొందరగా దగ్గరకు అవుతుంది కదా. ఇంకా కొత్తిమీర వేసేసుకున్నాను. కొంచెం చికెన్ మసాలా వేసుకోండి, అంటే గరం మసాలా 1 టేబుల్ స్పూన్ వరకు గరం మసాలా వేసుకుంటే సరిపోతుంది. ఈ చికెన్ కర్రీ అయిపోయే లోపల ఇంకా మా పాపకి తినిపిద్దాం అన్నట్టుగా ప్లేట్లో పెట్టేశాను. కనిపిస్తుంది కదా కిచిడి మీకు. ఇంకా బగారా రైస్ రెడీ అయిపోయింది, చికెన్ కర్రీ కూడా రెడీ అయిపోయింది. గ్రేవీ మీకు కావాల్సినంత కన్సిస్టెన్సీలో ఉంచుకొని ఆఫ్ చేసేసుకోవడమే రైతా. ఇంకా ఇక్కడ నా లంచ్ కూడా అయిపోయింది. ఇంకా లంచ్ అయిపోయిన వెంటనే మొత్తం అన్నీ క్లీన్ చేసుకున్న తర్వాతనే రెస్ట్ తీసుకుంటానన్నమాట. అప్పుడే ప్రశాంతంగా అనిపిస్తుంది నెక్స్ట్ టైం కిచెన్లోకి వచ్చినప్పుడు ఏదైనా పని మీద. ఇక్కడైతే మిగిలినవి అన్నీ ఉన్నాయి కదండి, అవన్నీ వేరే గిన్నెలోకి ట్రాన్స్ఫర్ చేసేస్తానమాట. ఇంకా కుక్ చేసుకున్న గిన్నెలోనే ఉంచొద్దంటారు, వెంటనే మనం వేరే గిన్నెలో ట్రాన్స్ఫర్ చేసుకుంటే మంచిదంట. ఇంక ఇక్కడ లంచ్ అంతా అయిపోయిన తర్వాత మిగిలిందంతా ఇంకా వేరే స్టీల్ గిన్నెలోకి ట్రాన్స్ఫర్ చేసేసాను అనమాట. రైస్, కర్రీ, ఇంకా దాల్ కిచిడి కొంచెం మిగిలింది, అది కూడా వేరే గిన్నెలో పెట్టేశాను. రైతానేమో ఫ్రిడ్జ్లో పెట్టేశాను. రెగ్యులర్గా నేను వంట చేసిన తర్వాత కంపల్సరీ కర్రీస్ ఏదైనా కానీ చిన్న గిన్నెలోకి ట్రాన్స్ఫర్ చేసుకుంటాను అనమాట. అంటే వేరే గిన్నెలోకి, వండిన గిన్నెలోనే అలా ఉంచాను.
ఇంకా ఇక్కడైతే మిగిలిన కొంచెం కర్రీ, రైస్ అన్నీ వేరే గిన్నెలోకి తీసి పెట్టేశాను. మాకు ఇక్కడ చీమలు ఎక్కువ ఉంటాయండి. నార్మల్గా రైస్కి సమ్మర్లో అలా చీమలు బాగా పడుతుంటాయి కదా, అలా పట్టకుండా ఉండడానికి ఒక ప్లేట్లో కొన్ని వాటర్ తీసుకొని అందులో పెట్టేసుకోవడం వల్ల ఇంకా చీమల బాధ ఏమి ఉండదు అనమాట. ఇంక ఇక్కడైతే మొత్తం స్టవ్ అంతా క్లీన్ చేసుకుంటున్నాను అనమాట. ఇంకా పైన ఎలాగో నైట్ టైంలో వాటర్ పెట్టి క్లీన్ చేసుకుంటాం కదా, ఇప్పుడైతే కొంచెం వాటర్ చల్లేసి క్లాత్ తోటి క్లీన్ చేసేసాను. చూడండి, ఇలా ప్లేట్లో వాటర్ వేసేసి అందులో గిన్నె పెట్టేశాను. ఇంకా చీమలు కూడా ఏం పట్టవు. ఇంకా క్లీన్ అయిపోయింది. ఇప్పుడు రెస్ట్ తీసుకున్నా పర్లేదు. నెక్స్ట్ టైం కిచెన్లోకి రాగానే ప్రశాంతంగా అనిపిస్తుంది అనమాట. ఒకవేళ ఈ వ్లాగ్ నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.